고양이 추루 하루에 몇 개까지 괜찮을까요? 추루는 고양이들이 가장 사랑하는 간식이지만 너무 자주 주면 건강에 문제가 생길 수도 있다는 사실 알고 계셨나요? 첫째, 하루 권장 급여량은 1개에서 2개, 최대 4개까지 가능하지만 고양이 몸무게에 따라 다릅니다. 둘째, 추루는 비만 영양 불균형 신장 문제를 유발할 수 있어요. 셋째, 사료를 먹은 후 물을 함께 주며 저나트륨 추루를 선택하는 게 좋아요. 넷째, 훈련이나 스트레스 해소용으로 활용할 수 있지만 사료 대용은 절대 금지. 다섯째, 수제 추루도 가능? 닭가슴살물 연어 오일로 간단히 만들 수 있어요. 여러분의 고양이는 하루에 추루 몇 개나 먹나요? 과하게 주고 있진 않으신가요?